লন্ডন থাকি দেশো আইছলা পাঁচ জনর এক পরিবার, মা বাপর লগে আছে একমাত্র ফুড়ি আর দুই ফুয়া। ডাক্তরি, খেশ কুটুমর লগে দেখা করা আর ফাকানির লাগিউ দেশো আইছলা তারা। কিন্তু সিলেট আইয়া চিন্তার বাইরে এক ঘটনায় ই পরিবার এখন আউলি গেছে। অজানা এক রহস্যে মারা গেছইন বাপ, এক ফুয়া আর একমাত্র ফুড়ি। 3 হাফতা বাদেও ই রহস্যর কুনু কুল কিনারা মিলছে না, যে কারণে অখনো অজানা রই গেছে লন্ডনি ই পরিবারর তিনজন মানুষ মরার কারণ। পোস্টমর্টেম আর কেমিক্যাল রিপোর্ট অখনো না পাওয়ায় মারা যাওয়ার রহস্য সম্পর্কে ঠিকমতো কুন্তা কইতো পারের না আইন শৃঙ্খলা বাহিনীয়ে। লন্ডনি রফিকুল ইসলামর পরিবারর মানষরে লইয়া গেছে জুলাই মাসর 12 তারিখ দেশো আইছলা। তারা ঢাকাত আছলা এক হাফতা। এর বাদে জুলাইর 18 তারিখ সিলেটর উসমানীনগরর তাজপুর স্কুলর রোডর এক বাসা ভাড়া লইছলা। সবতাউ ঠিকঠাক মতো চলছিল, কিন্তু ঘটনা বদলি গেছে জুলাইর 25 তারিখ। ইদিন রাইতকুর খানি খাইয়া এক রুমো বউ বাইচ্চাইন্তরে লইয়া ঘুমাইছলা রফিকুল, আর দুই রুমো আছলা তান খেশ কুটুম। 26 তারিখ বিয়ানে তারার রুম থাকি লড়াচড়া না পাইয়া রফিকুলর খেশ কুটুমে 999ও কল দেইন। বাদে উসমানীনগর থানা পুলিশে গিয়া দরজা ভাঙ্গিয়া বেহুশ অবস্থায় উদ্ধার করছে লন্ডনি পরিবারর পাঁচজনরে। জলদি তারারে উসমানী হাসপাতালো আনার বাদে ডাক্তার রফিকুল ইসলাম আর তান ফুয়া মাইকুল ইসলামরে ই দুনিয়াত আর নাই করি কইছইন ডাক্তরে। বাকি তিনজনরে ভর্তি করা অয় আইসিইউত। আগস্টর 3 তারিখ মা হুসনে আরা আর ফুয়া সাদিকুল ইসলাম হাসপাতাল থাকি রিলিজ পাইছইন। 2 দিন বাদে আগস্টর 5 তারিখ ইন্তেকাল করছইন ফুড়ি সামিরা ইসলাম। লন্ডনি পরিবারর তিনজন মারা যাওয়ার ঘটনা লইয়া সিলেটো তুলপাড় আরম্ভ অয়। ইটা প্ল্যান করা ঘটনা কিনা অখান লইয়াও সন্দেহ উঠছে। সন্দেহর তীর গেছে খেশ কুটুমর বায়দি। কিন্তু জিগার ফুছার করিয়া তারার গেছে থাকি ইলান কুন্তা পাইছে না পুলিশে। বাদে খানির লগে বিষ মিশাইল বা অইন্য কুনু কারণে তারা মারা গেছইন কিনা, ই বায়দি নজর দিছে পুলিশে। পুলিশর গেছ থাকি খবর লইয়া জানা গেছে, জুলাইর 25 তারিখ রাইত ই লন্ডনি পরিবারে যেতা খানি খাইছলা, ইতার স্যাম্পল লইয়া কেমিক্যাল টেস্টর লাগি পাঠানি অইছে চিটাগাং। কিন্তু সোমবার পর্যন্ত টেস্টর রিপোর্ট পাওয়া গেছে না। পাওয়া গেছে না রফিকুল ইসলামর আর মাইকুল ইসলামর পোস্টমর্টেমর রিপোর্টও। ই বায়দি গেছে 3 তারিখ লন্ডনি হুসনে আরা বেগম আর তান ফুয়া সাদিকুল ইসলাম হাসপাতাল থাকি বাসাত আওয়ার বাদে তারার লগে মাতছইন সিলেটর এসপি ফরিদুদ্দিনে। তারার গেছ থাকি পুলিশে জানছে, কারেন্ট গেলেগি জেনারেটর চালানির বাদে তারার দম লওয়াত কষ্ট অইতো। ই খবর জানার বাদে পুলিশে জেনারেটর চালাইয়াও পরিস্থিতি অবজার্ভ করছে। জেনারেটর ছাড়ার বাদে পুলিশরও দম লইতে কষ্ট অইছে। পুলিশে মনো করে ঘটনার রাইত বাক্কা সময় জেনারেটর চালু থাকায় ধুমা দমর লগে লাঞ্চও হামাইছে, যে কারণে দম বন্ধ অইয়া তারা বেহুশ অই গেছলা। ই ব্যাপারে সিলেটর এসপি ফরিদুদ্দিনে কইছইন, লন্ডনি পরিবারর ই ঘটনার রহস্য বার করার লাগি তারার চেষ্টা এখনো চলের। তারা মারা যাওয়ার কারণ পোস্টমর্টেম আর খানির কেমিক্যাল টেস্টর রিপোর্ট আতো পাওয়া গেলে বুঝা যাইবো।